నిద్రపోతున్నాం అంటే మెదడు కూడా విశ్రాంతి తీసుకుంటుందనుకుంటున్నారు కదా. కానీ నిజం ఏంటంటే మన మెదడు నిద్రలో ఇంకాస్త ఎక్కువగా పనిచేస్తుంది. అవును, మనం పడుకున్నాక మెదడు రోజంతా జరిగిన విషయాలను ఫిల్టర్ చేస్తుంది. ఎవరితో మాట్లాడాం, ఏం చేశాం, ఏం నేర్చుకున్నాం అన్నింటినీ గుర్తులుగా మార్చుకుంటుంది. ఒక్కోసారి మనం ఊహించని లోతైన కలలు కనిపించడానికి ఇది కారణం. స్పెషల్ విషయం ఏంటంటే కొన్ని విషయాలు మనం మేలుకొని ఉన్నప్పుడు గుర్తురావు, కానీ నిద్రలో మాత్రం మెదడు వాటిని గుర్తు పెట్టుకుంటుంది. అందుకే చదువుకునే పిల్లలు పరీక్షల ముందు నిద్ర తప్పకుండా తీసుకోవాలంటారు.